그러면 저희가 마지막 질문을 할 건데요. 마지막 5번째 질문은 당신은 배우자 기도가 필요하다고 생각하십니까? 만약 하고 있다면 어떻게 기도하고 있습니까? 이제 배우자 기도라는 게 저도 이제 하고는 있는데 이게 잘하는 건지 모르겠어요. 그냥 뭔가 계속 하다 보니까는 내 소원 수리를 하는 그런 느낌이라서 이게 잘 하고 있는 건지 잘 모르겠어가지고 우리 전도사님들께서 제대로 된 정의와 어떻게 해야 되는지 좀 간략하게 말씀을 좀 해주시면 좋을 것 같아요. 혹시 전사님? 한 가지만 강조를 하자면요. 스스로에 대해서 잘 아는 것에 대해서 좀 강조를 하고 싶습니다. 그래서 나에게 어떤 필요가 있고 그런 것들을 내가 충족하기 위해서 이런 배우자를 찾으려고 기도한다. 이런 기도가 아니라 그러니까 나를 충족시키려는 배우자가 아니라 정말 내가 하나님과 하나님을 닮아가고 나도 닮아가고 상대방도 하나님을 닮아가고 서로 더 우리를 지으신 그 하나님의 형상대로 지으신 모습대로 더 그렇게 성장해 나갈 수 있는 배우자를 함께 찾으려면 그 안에서 내가 이런 부분을 자꾸 상대방한테 원하는구나, 내가 이런 욕구가 있구나, 나한테 이런 잘못된 부분들이 있구나를 내가 많이 그리고 계속해서 깨달아가야 같이 그렇게 하나님을 닮아간 형상으로 나갈 수 있는 것 같아요. 그래서 스스로에 대해 많이 공부하고 함께 하나님을 닮아갈 수 있는 배우자 위해서 하셨었나요? 배우자 기도? 근데 저는 저도 그럼요. 배우자 기도는 꼭 해야 하고 그리고 구체적으로 해야 된다고 이제 제가 많이 설명을 했어요. 근데 그 구체적으로 이제 해야 된다 얘기하면 이제 많은 분들이 키가 180 이상에 뭐 이렇게 맞아요. 본인이 원하는 네, 근데 그런 것도 그것도 나에게 뭐가 중요한지 알아가는 되게 좋은 숙제이기도 하거든요. 그걸 하나님한테 달라고 요구를 꼭 하라 이게 아니라 나한테 이런 게 진짜 중요하구나. 그리고 나한테는 이런 게 정말 너무 상처가 돼서 이런 거는 너무 힘들구나. 그리고 나한테는 이런 죄악된 모습이 있구나. 이런 거를 구체적으로 기도하면서 찾아가고 그렇다 보면은 내가 아니라 이제 그럼 하나님 안에서 우리가 이런 거를 노력해야 되는 관계겠구나 이런 것을 발견할 수 있어서 제가 그렇게 말씀드렸습니다. 네, 했고요. 저도 아주 구체적으로 웃는 모습이 예쁜 남자. 실제로 모습이 굉장히 맞아요. 핸섬하시고. 네, 근데 저도 그러면서 너무 부끄럽네. 왜 부끄러우실까? 이 얘기까지 이 얘기까지 하려고 한 건 아니지만, 근데 저도 이제 나는 이런 부분이 나에게 너무 상처가 돼서 하나님을 온전히 바라보는데 에너지 너무 뺏기겠구나 하는 제가 알고 있는 부분들이 있었어요. 그러니까 너무 이렇게 거짓말을 좀 쉽게 하거나 이렇게 다른 사람에게 좀 이렇게 매니퓰레이티브한 모습이 있는 사람이면 제가 거기에 너무 이렇게 에너지가 빼앗기겠구나. 그래서 그런 부분들 원하지 않는 거 되게 구체적으로 기도하고 그런 게 있었습니다. 감사합니다. 네, 저는 이제 이런 것 같아요. 배우자 기도든 모든 기도든 이제 당연히 해야죠. 이제 기도라는 우리가 개념이 사실은 나의 어떤 소원을 하나님 앞에 요청하는 게 사실은 기도가 아니라 하나님과의 소통이기 때문에 당연히 배우자라는 그런 어떤 중요한 내 삶에 정말 중요한 문제를 가지고 하나님과 소통하는 거는 너무 중요한 일인데, 근데 이제 그 소통의 방법에 있어서 우리 주보라 전사님께서 얘기해 주신 것처럼 뭔가 원부터 100까지 1부터 100까지 뭔가 이런 남자 이런 여자 이런 주세요 막 주저리 하면서 하나님 이 사람 주세요 이렇게 하면은 그거는 좀 그 사람과 하나님과의 관계가 조금 점검할 필요가 있는 것 같고요. 근데 내가 정말 하나님을 믿는 사람이다, 이거는 저 개인적인 생각입니다. 이거는 모든 사람들이 막 그렇게 적용해라 이런 건 아니지만 저가 기도할 때는 늘
이 말씀을 인용하고 생각해서 기도하는데 이제 마태복음 6장 33절 말씀인데요. 그런즉 너희는 먼저 그의 나라와 그의 의를 구하라. 그리하면 이 모든 것을 너희에게 더하시리라. 그러니까 이 말씀을 토대로 우리가 배우자 기도를 한다고 생각해 보면 우리의 기도가 바뀐다라는 거예요. 그러니까 하나님, 예전에 만약에 내가 기도를 했다. 하나님, 내가 뭐 예를 들어서 하나님 뭐 쭉쭉 빵빵 여자를 만나게 해주세요. 180. 막 하나님 얼굴은 김태희, 뭐 몸매는 누구누구. 여기서 아멘 하면 하려다가 좀 참고 있었어요. 막 재정적으로는 뭐 빵빵하고 막 직장도 좋고 막 그런 여자 해주세요. 근데 그거는 사실 그의 나라와 의를 구하는 기도는 아니잖아요. 그래서 뭔가 우리가 이 말씀을 묵상하면서 배우자 기도를 한다고 하면은 이렇게 기도할 수 있을 것 같아요. 하나님, 정말 하나님을 사랑하는 자매를 만나게 해주세요. 하나님의 성품을 닮은 사람이 아니라 닮아가고자 정말 몸부림치는 자매, 형제를 만나게 해주세요. 내가 만나는 그 형제 자매와 함께 하나님을 꿈꿀 수 있는 그런 사람을 만나게 해주세요. 이렇게 기도가 우리가 바뀌지 않을까? 그러니까 좀 그렇게 좀 생각하면 좋을 것 같고요. 그리고 그런 것 같아요. 그 창세기에도 보면 아브라함이 이삭의 와이프를 구하기 위해서 그 종을 보내잖아요. 그 고향으로. 근데 그 종이 기도하는 그 기도를 보면 굉장히 흥미로워요. 어떻게 기도하냐면 하나님, 이삭의 와이프로 이런 여자를 보내주세요, 이게 아니라 아브라함도 그렇게 기도한 게 아니라 하나님, 이삭과, 그러니까 이런 내용으로 기도를 하죠. 하나님, 이삭의 여자를 내가 알아볼 수 있도록 나랑 나의 낙타에게 물을 주는 사람, 그런 사인을 구해요. 그러니까 이게 뭐냐면 어떤 그런 조건을 하나님 앞에 던지는 게 아니라 하나님이 선택하시고 계획하신 자매를 알아볼 수 있는 그 사인을 나에게 가르쳐 주세요. 이렇게 기도를 하거든요. 그러니까 그거를 보면 우리 또한 그렇게 기도할 수 있는 거죠. 우리 배우자를 위해서 기도할 때 하나님, 사인을 주세요. 정말 내가 알아볼 수 있도록 나의 영적 감각을 깨워주셔서 그 사람이 어떤 사람인지 알게 해주세요. 이렇게 기도할 수 있는 것 같아요. 그래서 좀 우리 싱글인 우리 청년들이 어떤 조건을 걸고 기도하는 것보다 아까 우리 전사님이 얘기해 주신 것처럼 그런 리스트를 통해서 나를 알아가고 또 상대방에 대해서 더 생각할 수 있는 시간을 또한 가지면서 하나님 앞에 정말 이 말씀과 또 그런 어떤 사인을 구하면서 기도해보면 어떨까, 그런 생각이 듭니다. 감사합니다. 네. 약간 개인적인 거긴 하지만 사실 제 이상형이 리브가거든요. 근데 이제 원래 이제 하나님한테 이쁜 여자를 만나고 싶습니다라고 기도를 하는데 너무 대놓고 말하기가 조금 미안해서 성경을 이제 보는데 그 장면이 나온 거예요. 그 리브가가 나오는 장면. 근데 리브가가 굉장히 아름답고 집안에 돈이 많았다. 근데 또 배우자 기도를 하나님 돈 많은 여자 만나게 해주세요. 이러기 좀 그러니까 하나님 리브가 같은 여자를 내려주십시오. 이렇게 한번 기도를 했던 적이 아내들도 네. 있어요. 보아스. 그러니까 보아스를 노리시고 그랬던 기억이 있습니다.